인생은 마치 낯선 여인 속에서의 하룻밤처럼 짧고 불확실합니다. 세월은 강물과 같아서 언제나 흐르며 돌아오지 않습니다. 용혜원 선생님은 세월과 인생을 이렇게 묘사하고 있습니다. 흘러만 가는 강물 같은 세월에 나이가 들어간다. 뒤돌아보면 아쉬움만 남고 앞을 바라보면 안타까움이 가득하다. 인생을 알만하고 인생을 느낄만하고 인생을 바라볼 수 있을만하니 이마엔 주름이 깊게 새겨져 있다. 한 조각 한 조각 모자이크한 듯한 삶 어떻게 맞추나 걱정하다. 세월만 보내고 완성되어가는 맛 느낄만하니 세월은 너무도 빠르게 흐른다. 일찍 철이 들었더라면 일찍 깨달았더라면 좀더 성숙한 삶을 살았을 텐데 아쉽고 안타깝지만 남은 세월이 있기에 아직은 맞추어야 할 삶이란 모자이크를 마지막까지 멋지게 완성시켜야겠다. 흘러만 가는 강물 같은 세월이지만 살아있으므로 얼마나 행복한가를 더욱더 가슴 깊이 느끼며 살아가야 하겠다. 어떤 분은 인생과 세월을 이렇게도 묘사합니다. 인생은 뜬구름이며 불어오는 한 줄기 바람인 것을 어머니 품속에서 세상에 나와 얻은 게 무엇이며 잃은 게 무엇이냐? 세상 밝은 빗줄기 본 것만으로 만족해야 할 것을 하고 싶은 것도 많다더라. 가지고 싶은 것도 많다더라. 다 가져본들 허망된 욕심뿐. 인간의 도리에 어긋나 불행을 초래하고 향락에 젖어 지 자식 새끼 팽개치고 늙어서 병들면 우짤났고 피 눈물 흘리기 전에 세상을 밝게 보아 선하게 사시게. 요즘 자식한테 버림받는 늙은 이들도 많다더이다. 비 오는 날 산 위에 올라가 내가 사는 세상을 한번 바라보소. 그 밑에는 안개구름 두둥실 떠가고 모든 게 내 발 아래에 있어 목청 높게 부르지 않아도 다 보이는 것을 애써 찾아려 이곳저곳 헤매였다냐. 어리석은 중생들아 비우라 호황된 마음을 쏟아라 용서를 구하는 눈물을 너나 나나 부러워 이 나이에 긴 곳은 배에 기름진 비계 덩어리뿐 무엇이 더 가꿀게 있어 그토록 안타깝게 세월을 잡으려 하느냐. 그저 황혼빛이 물들어오면 1,000원짜리 소주 한 병 손에 쥐고 바람에 실려오는 불냄새에 안주삼아 지난 해를 바라보며 아쉬우며 흐르는 눈물 세상 구경시키자꾸나. 지나가는 여자의 아름다움에 침을 흘리거나 쳐다도 보지 말게. 여름이라 짧은 치마에 흰옷이 되어 일륜마저 저버리는 나쁜 짓 행하지 말고 그냥 무던히 스쳐 지나가는 한 마리 잡은 사람새라 생각하게나. 그리하면 마음에 도 닦아 내가 부처인 게지 그렇지 않은가. 다 바람이 그러라 하네. 가만히 있던 마음을 움직여 그 향기에 취해 세상 한번 미쳐보라고 어설프게 맞장구 치며 우리네를 갈구네. 다 바람이 불어라 하네. 내 인생도 그 바람처럼 눈 깜빡할 때 내 인생의 삶마저 도둑질하네. 그래도 좋은 세상 기뻐하면서 노래 부르며 즐거이 살게나. 살다 보면 좋은 일 생기고 살다 보면 웃을 일 생기네. 오늘 새벽에 일어나거든 어두운 창문을 열고 밖을 쳐다보게나. 싱그러운 아침 햇살이 우리를 부를 것이 맨발로 뛰쳐나가 시원한 공기를 흠뻑 마셔보세나. 그러면 바람이 불어와 우리네 삶의 해답을 줄 것이 인생의 바람이 나를 부르며 부르라 하네. 오늘은 세상과 인생에 관한 명언을 묵상하는 시간이면 좋겠습니다. 세월은 죽지 않다. 누구나 늙게 되고 세월은 흘러가고 있다. 에리 클레켄의 반말입니다. 세월은 강물처럼 흘러간다. 우리는 그 흐름에서 하루하루를 살아가는 것뿐이다. ㅎ 세월은 마치 물길처럼 흘러가며 우리는 그 물길 위에 서 있다.
세월은 그림자처럼 지나가며 우리는 그 그림자를 따라가는 것뿐이다. 세월은 물과 같아서 그 흐름을 막을 순 없지만 그 흐름을 따라서 항해할 수는 있다. 세월은 언제나 흘러가고 그 흐름에 대처하는 것이 지혜다. 세월이란 우리에게 가르쳐주는 최고의 스승이다. 시간은 흘러가듯이 흐르지만 그 흐름을 기억 속에 간직할 수는 있다. 세월은 그러면서 모든 것을 치유한다. 세월은 늘 진행 중이다. 그렇기에 오늘을 소중히 여겨야 한다. 세월이 흘러가면서 변화는 불가피하다. 그 변화를 수용하며 성장해야 한다. 세월은 아무리 느리게 감시하려고 해도 결국 모든 것을 씻어낸다. 세월은 물과 같이 흐른다. 그것을 멈출 순 없지만 그 방향을 바꿀 순 있다. 세월은 우리의 인생을 흘러가는 강물과 같다. 그 강물을 건너기 위해서는 헤엄쳐야 한다. 세월은 우리를 변화시키고 흘러간다. 그 변화의 방향은 우리의 선택에 달려있다. 세월은 흘러가는 강물과 같다. 우리는 그 흐름에 따라 삶을 살아가야 한다. 세월은 언제나 끝없이 흘러가는 강물과 같다. 우리가 할 수 있는 일은 그 흐름을 즐겁게 따라가는 것뿐이다. 세월은 물과 같이 흐르지만 그 흐름을 놓치지 말아라. 세월은 강물과 같다. 세월을 멈추려 하지 말고 그 흐름을 따라가라. 세월은 흐르고 우리는 그 흐름 속에서 자신의 흔적을 남긴다. 세월은 모든 것을 치유한다. 그러므로 세월을 믿고 나아가자. 세월은 그릇을 만들어주고 우리는 그릇에 물을 채워가는 법을 배워야 한다. 세월은 마치 강물처럼 지나가지만 그 흐름을 즐겁게 헤치고 가자. 세월은 무엇보다도 고요한 힘이다. 흘러가는 강물은 돌이 되지 않는다. 세월은 강을 거슬러 올라가지 않는다. 인생은 흘러가는 강물과 같다. 절대로 똑같은 물은 흐르지 않는다. 세월은 흘러가고 우리는 그 흐름을 따라가는 법을 배워야 한다. 시간은
믿을 수 없을 정도로 빠르게 흐른다. 우리는 그 흐름을 따라가며 그 나은 인생을 살아가야 한다. 세월은 바다처럼 흐르고 그 파도에 승부하는 것이 중요하다. 흘러가는 강물을 막을 수는 없지만 그 물의 흐름을 이용할 수는 있다. 세월은 흐르는 강물과 같다. 우리는 그 강물을 즐기며 그 흐름을 따라가야 한다. 세월은 우리의 적이 아니라 우리의 공동의 것이다. 인생은 강물과 같다. 우리가 통제할 수 있는 것은 우리 자신의 부자와 행동뿐이다. 세월이 지나가면서 변화가 일어나고 그것을 받아들이며 삶을 즐기는 것이 지혜의 한 형태이다. 흘러가는 강물을 거스를 수는 없지만 그 강물을 따라 헤엄치는 법을 배울 수는 있다.